끝이 어딘지 모를 정도로 사랑해 가까이 있어줘서 고마워 아껴줘서 고마워 걱정해줘서 고마워 내 가슴에 항상 뿌리 깊게 남을 수 있는 그대들이 있어서 나는 너무 행복합니다 내 딸은 내 아들은 오멘 거 끝까지 가리라 내 뱅지마다 스티척 스티척 보기 뱅정도 chio-뱅정도 네 쓰레기 스티척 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 어버이날 고춘자 선생님의 어버이날, 스승의 날 행사를 시작하겠습니다. 공식 MC 정시윤 씨께서 시작을 알리겠습니다. 일어나. 안녕하세요. 저는 정시윤입니다. 고향 고춘자 정시윤이라고 합니다. 행사를 시작하겠습니다. 우리 대다음에 모두의 어머니, 어머니이자 선생님이신 고춘자 선생님을 소개합니다. 여러분. 할머니 같은데 말 진짜. 어버이날 노래를 시작하겠습니다. 시작. 시작. 사실때 괴로운 자 잊으시고 일으칠 때 밤낮으로 애쓰는 마음 긴 자리, 많은 자리 가라니시며 손발이 강하도록 고생하시네 하늘 달에 추워진 고사여 여러분. 노래 바뀐 노래. 어머니 내 그룹에 내 그룹 사이 없어라 스승의 난 노래 시작 시시시작 스승의 은혜는 하늘 같다 부러러볼수록 오빠 만지네 잠들더라 바르더라 가르쳐주시 스승의 은혜는 어르시라 아 본더라 스승의 사랑 아 본더라 바리 스승의 은혜 안녕하세요 사랑하는 거 알지? 네 하늘 끝까지 땅 넓이 끝까지 깊이를 말할 수 없을 정도로 끝이 어딘지 모를 정도로 사랑해 가까이 있어줘서 고마워 아껴줘서 고마워 걱정해줘서 고마워 내 가슴에 항상 뿌리 깊게 남을 수 있는 그대들이 있어서 나는 너무 행복합니다 감사하고 우리 건강하게 행복하게 우리 열심히 한번 해봐요 사랑합니다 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 우리 이제 값진년 회원 7개월 동안 우리 건강을 위해서 물자 들여도 드립시다 물자 들여도 술을 못 먹으니까 건강을 위하여 위하여 expl voice 와이샷 써 있습니다 와이샷 했습니다 와이샷 이렇게 좀 나와야 될 거에요. 모임을 해서 이제 이렇게 다 모였는데 못 오신 분들도 많잖아 그죠? 어떤 거기 있어서 못 오는 분들도 많은데 못 한 사람도 마음은 여호와 있다고 생각해. 열 손가락 깨물어 안 아파 손가락 없죠? 누가 더 이쁘고 누가 더 믿고 누가 더 사랑하고 누가 더 그거 하는 거 없어요. 다 내 새끼야. 내가 항상 그러지 고춘자의 신조는 우리 아들과 딸들한테 굿띠오라 소리 하기 싫고 왜 일 안 가져오느냐 소리 하기 싫고 그대들끼리 자금 한 번에 보낸들이 먹고 살 수 있는 길을 내가 닦아주기 위해서 교육을 하는 거니까 진짜 고춘자 엄마가 필요할 때는 이러이러 압니다 하면 내가 또 기꺼이 갈 것이고 그런 식으로 그래가지고 살아야 돼 살아야 딸이 있고 엄마가 있고 살아야 아들이 있고 엄마가 있는 거지 내가 지치고 내가 넘어지고 죽고 없는데 엄마가 무슨 필요 있으면 딸이 무슨 필요 있으면 아들이 무슨 필요 있겠냐고 그죠? 본인들이 다 살아야 돼 그러니까 너무 험악하고 너무 힘든 시국이지만 좀 더 우리 힘을 내서 우리 또 한 번 달려가보자 알았지? 네! 형제들끼리 자매들끼리 사이좋게 은혼도 좋게 누가 아프니 아픈데 다 가고 누가 슬프니 슬픈데 위로해 주고 알았지? 서로 서로 안보도 전하고 전하고 이렇게 합시다 네! 옛날에 옛날에 그치? 풀 풀 풀 풀 미야 풀 다다 풀 다다 풀 미야 알지? 어른들이 뭐에 앉아서 명절 때 뭐에 앉으면 어른들이 손주들을 놔놓고 풀 풀 풀 풀 미야 풀 다다 풀 다다 풀 미야 이거 뭔지 알아? 사랑하는 거야 알았지? 네! 오늘 풀 미는 다 쪘다 풀 미는 아까 그렇게 하시고 감사합니다! 감사합니다! 아 같이 갔습니다 선생님. 니 손 다 쳐다 계좌채. 하나 둘 셋. 사랑합니다. 하나, 둘, 셋. 사랑해. 어머니, 혜연이에요. 어머니가 제 스승님이라서 너무너무 감사드리고 영광이고 너무너무 사랑하고요. 오래오래 저희 곁에 있어 주셨으면 좋겠습니다. 어머니 사랑합니다. 어머니 올해도 또 항상 건강하시고 또 앞으로도 더 많이 승승장구하시고 복 많이 받으십시오. 감사합니다. 사랑합니다. 어머니 항상 건강하시고요. 우리 곁에 오래오래 같이 있었으면 좋겠어요. 사랑합니다. 올 한해 어머니 건강하시고요. 항상 뭘 잊지만 마음만은 오늘 항상 어머니 곁에 있습니다. 사랑합니다. 하트. 할머니 오랫동안 제 사시고 정말 사랑하고 고마워요. 사랑합니다. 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 호드모비 오해순 막막할래 빨간 물이 들였다 유수가 끝날때 나는 깜짝 놀라 미칠 것인데 호세 호드모비 쫙쫙 너도 나도 모두 모두 사랑한다 아 큰일이다 큰일이야 주책도 여러 가지네 그치?